날씨가 엄청 좋습니다. 어제 비가 한참 오고 나서 물이 엄청 깨끗해졌네요. 지금 여기가 제가 제 허벅지 정도까지, 허벅지 위에까지 이제 올라온 정도 깊이 물이고요. 아이들이 놀기에는 상당히 괜찮습니다. 특히 초등학생들 정도면은 아주 좋고요. 그래도 5세 이하 어린이들은 놀 때 좀 주의해서 어른들이 봐주셔야 될 것 같아요. 와, 오늘 정말 날씨 좋네요. 물속 한번 볼까요? 여기도 데크 자리네. 데크 자리 지나서